많이 이용을 하실 텐데 그럴 때 틈틈이 엔진 오일은 다소 갈아주실 거예요. 근데 코팅제? 이거는 좀 생소하게 들으실 수도 있어요. 근데 제가 오늘 이 파워플러스 300 엔진 코팅제를 소개해드릴게요. 신제품이고 엔진 오일을 갈 시점에 넣어주시면은 더욱더 조금 차감이 크다고 하더라고요. 엔진 오일을 가는 것도 중요하지만 그 엔진을 깨끗하고 이렇게 마모 없이 지켜주는 이 파워플러스 코팅제를 비공에서 한번 만나보세요. 이제 평지에다 시동 끊어놓고 네. 찍어보는 거예요 이렇게. 네. 여기 직행이 됐네. 아, 됐어요? 코팅제 넣어도 돼요. 이게 윤활유를 넣으면 뭐가 좋아요? 근데? 엔진에 마모가 없죠. 아. 엔진을 보호하는 차. 아. 엔진에. 찍어 이렇게 넣으면 되는데.